मुस्कुराने की वजह तुम हो, गुनगुनाने की वजह तुम हो, जिया जाए ना जाए ना जाए ना ओरे पिया रे, जिया जाए ना जाए ना जाए ना ওরে পিয়া রে। এদিকটা টান দিতে হয়, যে টানটা আমার হয় না। আমি আজকে ভুলবশত লবণের কৌটায় তেল ঢেলে ফেলছি। মানে টেনশন থাকলে যা হয় আর কি। একটু মশলা দিই।